ของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์สังฆเจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เจ้า ภิกษุสามเณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเตเนอร์ ผมขอกราบไหว้สาครูบารักเหมือนกันนะครับผม สวัสดีเนอะ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่อง เหมือนกันครับผม สวัสดีเนอะ สวัสดีแม่เจ้าเด้อ ตุ๊ลุงนวล เออ เออ ตุ๊ลุงนวลสบายดีว่าแม่เจ้านี้ ผมเป๋นห่วงตุ๊ลุงนวลนะครับ แม่เจ้านี้ เออ ขอบคุณเนอะ ครับ กราบไหว้สาครับผม ขอความผาสุก ความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสัพเพเหระปกิณกะธรรมะ ตอนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ก็ปิ๊กมาปะกับศรัทธาญาติโยม เหมือนเช่นเกยเนาะ ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็เป๋นประจ๋ำกู้วันอาทิตย์ เป๋นประจ๋ำกู้วันอาทิตย์ เฮาก็จะได้มาปะกั๋นตั้งแต่เวลาตี 3 เถิงตี 4 เกิ่งโดยประมาณ โดยมีต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็มาปะมาปบศรัทธาญาติโยม ท่ามกลางบรรยากาศตี้หนาวเหน็บหนาวขนาด ศรัทธาญาติโยมตี้ลุกมาตื่นมาฟังก็บ่ต้องลุกจากตี้นอนเน่อ ต้องลุกมานั่งฟัง โอ้ มันหนาว มันหนาวเนาะ ศรัทธาญาติโยม นอนฟังเอาก็ได้ เป๋นหยัง อนุญาตปกปัน เพราะว่าบรรยากาศอากาศมันหนาว ฮู้สึกว่าอุณหภูมิจะลดลงอย่างไร บ่าเดี่ยวนะ ตะกี้นี้ ตี้หน้าห้องอาตมาเนี่ย มัน 13 องศา บ่ฮู้ว่ามันจะลดลงอยู่บ่ ใน ณ ปัจจุบันนี้มัน 13 องศา ถ้ามันคงตี้ก็แสดงว่ามันอุ่นขึ้น แต่ถ้ามันลงอย่างนี้ก็ โอ้โห เนาะ มันจะหนาวเป๋นประวัติการณ์เลยนะ ศรัทธาญาติโยม รายการนี้ก็จะออกอากาศพร้อมกั๋นตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา คลื่น FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเชียงใหม่ อันนี้ครอบคลุมฝาง แม่อาย ไชยปราการเน่อ ฝาง แม่อาย ไชยปราการ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจินตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปิน วรมานิต กับท่านอาจารย์ชวริต เตียวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเฮิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจินตานุรักษ์ ด็อกเตอร์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย เดี๋ยวก่อนเน่อ สูมาเต๊อะ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สองอุทัยเนาะ ขอสุมาศรัทธาญาติโยมเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเชียงใหม่ อันนี้ครอบคลุมทางอำเภอฮอด สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเชียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงวัว อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ตั้งอยู่บ้านโจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดปุญญวาสวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางศรัทธา 101.25 เมกะเฮิรตซ์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี สถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง และสถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นเจ๊ามืดของวันอาทิตย์ตี้ 30 พฤศจิกายน พุทธศักราช 2568 เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 10 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ก็เหลือเวลาแถม 30 วันเนาะ เหลือเวลาแถม 30 วันก็จะเสี้ยงปี๋ 2568 แต่ว่าเนี่ย อาตมานับว่ามันเหลือ 31 วัน พอวันนี้มันก็ลดลง วันนี้ก็เหลือแถม 30 วัน ก็จะครบ 365 วัน บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ก็เหลือแถม 30 วัน ก็จะครบ 365 วันเนาะ บ่าเดี่ยวนี้เอาใจ๊ไปละ ใจ๊ไปละ 364 วัน 333 วัน บ่าเดี่ยวนี้มันก็ลดลงเนาะ 334 วัน ก็เหลือเวลาแถมบ่หลายวันละ ก็จะเสี้ยงเดือนละ เมื่อเสี้ยงเดือนก็จะครบปี๋ 2568 ก็ 2569 ปี๋ใหม่ มกราคมก็จะเข้ามาแล้ว วันนี้เป๋นวันสิ้นเดือนเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้สิ้นเดือน เสี้ยงเดือนพฤศจิกายน วันนี้เป๋นวันสิ้นเดือนพฤศจิกายน แล้ววันพูกนี้เป๋นวันเริ่มต้นของเดือนสุดท้าย วันพูกนี้นะ วันพูกนี้สิ้นเดือนสุดท้าย วันพูกนี้เป๋นวันเดือนใหม่ เป๋นวันเดือนสุดท้ายของปี๋ 2568 ศรัทธาญาติโยม แต่ศรัทธาญาติโยมก็จะไปได้ประมาทเน่อเนาะ อยู่ นับได้นับประมาทว่า โอ้ เวลายังเหลือเยอะเลย จะได้ฉลองปี๋ใหม่ จะได้รื่นเริงบันเทิงใจ๋ในปี๋ใหม่นะ ตี้แต๊เฮาก็จะแก้กั๋นไปแถมปี๋ละ ศรัทธาญาติโยมเอ้ย เฮาจะแก่กั๋นไปแถมแล้ว ศรัทธาญาติโยมจะไปว่า โอ้ แต่จะได้ม่วนปี๋ใหม่กั๋น จะได้เฉลิมฉลองปี๋ใหม่กั๋นเนี่ย ความจริงเฮาเฉลิมฉลองอะหยัง ศรัทธาญาติโยม เฮาก็มีแต่แก่ไปเต้าอั้น มันบ่มีตางตี้จะหนุ่มไปติ๊กๆ แล้ว ศรัทธาญาติโยมเอ้ย เนาะ ศรัทธาญาติโยม บ่ว่าเปิ้น บ่ว่าเฮา บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา ก็ล้วนแต่ตี้แก่เฒ่าไป ฉลองความแก่ไปแถม บ่ใจ้ฉลองความหนุ่มแหละ หนุ่มป๊อหล่อเฟี้ยว มันบ่หนุ่มละ มันเฒ่าไปติ๊กๆ ละ ศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็ตั้งอยู่ในความไม่ประมาท ตั้งอยู่ในความไม่ประมาท เมื่อมาปะกั๋นแล้ว ก็เจิญจวนศรัทธาญาติโยมไหว้พระเหียก่อนเนาะ ไหว้พระโดยกั๋นเหียก่อน เพื่อความเป๋นสิริมงคล อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ กราบพระเรียบร้อย เพื่อความเป๋นสิริมงคล บางท่านก็ออกเดินต้าเดินตางไปธุระหั้นหั้นนี่นี่ ก็ระมัดระวังเนาะ อย่าประมาทเน่อ เพราะว่าอากาศมันปิด ท้องฟ้ามันปิด ก็ต้องระมัดระวังพ่องในก๋านเดินต้าเดินตาง ขอด้วยความเป๋นห่วงเป๋นใยจากอาตมาภาพ ญาติโยมตี้จะไปตางใดก็เดินทางโดยสวัสดิภาพและปลอดภัย บ่ว่าไปค้าไปขาย บ่ว่าไปธุระเหตุใด ไปธุระปะปัง ก็เดินทางโดยสวัสดิภาพปลอดภัยเน่อ แต่ก็บ่ควรประมาท เพราะอากาศมันปิด ท้องฟ้ามันปิด ต้องระมัดระวังนะ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้แจ้ง เรียกว่าบริก๋าร หื้อมันเสี้ยงไปอะ ก็วัดอาตมาเน่อ วัดอาตมาก็วันศุกร์ตี้จะเถิงนี้นะ วันศุกร์หน้าตี้จะเถิงเนี่ย ก็คือวันตี้ 5 วันตี้ 6 วันตี้ 7 5 6 7 นี่ก็ปอยหลวงเน่อ ศรัทธาญาติโยมก็จะไปลืมกั๋นเน่อ ปอยหลวงตี้วัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็จะได้จัดงานฉลองเสนาสนะ เรียกว่างานปอยหลวง ก็ใก้มา ใก้มาแล้ว ศรัทธาญาติโยม วันตี้ 5 วันตี้ 6 วันตี้ 7 ก็เจิญจวนคณะศรัทธาญาติโยม ใผจะมาเอี่ยว ศรัทธาญาติโยมตี้จะมาเอี่ยวฉลองเสนาสนะต่างๆ ก็เจิญเน่อ บ่ว่าบ้านใก้เฮือนเคียง หัวระเบียงติดต่อกั๋น มาเอี่ยวมาแหวงกั๋นเน่อ แต่ปี๋นี้มันจะกล่อยอย่างนึ่ง ภาคก๋างคืนมันบ่มีหยัง ภาคก๋างคืนมันบ่มีหยัง มันบ่มีดนตรี บ่มีหยัง อันนี้ก็ โดยว่าเป๋นช่วงไว้อาลัยของสมเด็จพระราชชนนีพันปีหลวงเนาะ ก็เลยงานต่างๆ ก็เลยกล่อยไป แต่ก็มีภาคก๋างวัน ก็มีซอหื้อฟังอยู่ ศรัทธาญาติโยม ก็เจิญเน่อ ศรัทธาญาติโยมตี้จะมากิ๋นมาตานกั๋น จะมาเอี่ยวมาแหวงกั๋น ก็น้อมเจิญเจริญพรเน่อ แล้วก็ศรัทธาญาติโยมสาธุชนตังหลาย ก็งานวัดปากตางเจริญตวยเน่อ งานวัดปากตางเจริญก็งานประเพณี งานประจ๋ำปี๋ สวดอิติปิโส 108 จบ 108 จบ อันนี้ก็ศรัทธาญาติโยมสาธุชนตังหลาย ก็อันนี้ก็ไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมสวดอิติปิโส 108 จบเหมือนกั๋นเน่อ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดของต้านบิ๊กบอสเฮา วัดของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม หรือว่าอาจ๋ารย์บรรยง อภิวัฒโน ศรัทธาญาติโยมก็มา ฮ่วมกิ๋นฮ่วมตาน มาฮ่วมสวดอิติปิโส 108 จบเหมือนกั๋นเน่อ ญาติโยม เจิญเน่อ เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ไปเฉพาะก๋องหลวงก็ได้เน่อ เปิ้นจะแต่งก๋องหลวง ในวันตี้ 11 นั้นนะ เปิ้นแต่งก๋องหลวงเน่อ บ่ายโมงก็จะเริ่มแข่งก๋องหลวง โอ้ ถ้ามีก๋องนักก็ค่ำบ่เน่อ ถ้ามีก๋องนักก็ค่ำบ่นะ ศรัทธาญาติโยม ก็เจิญศรัทธาญาติโยมนำเอาก๋องมาแข่งกั๋น ส่วนว่าก้าจั๊กลาก ก้ารางวัลต่างๆ ศรัทธาญาติโยมก็ติดต่อตุ๊ปี้ต้อม รองเจ้าอาวาสได้เน่อ ตุ๊ปี้ต้อม หรือว่าป้อหลวงเจษฎา ปันตะ ถ้าจะติดต่ออู้กั๋นเรื่องใด ก็ติดต่อต้าน บ่ว่าจะเป๋นตุ๊ปี้ต้อมก็ดี ป้อหลวงเจษฎา ปันตะ ป้อหลวงเจษฎา ปันตะ ก็ 087 181 2334 087 181 2334 นี่ก็ศรัทธาญาติโยมก็ติดต่อต๋ามนี้เน่อว่า รางวัลจะได้ กฎกติกาอย่างใด นี่แหละ ศรัทธาญาติโยม บางคนก็มาถาม มาถึงอาตมาภาพ ก็อาตมาภาพก็ได้อยู่ในโซนนี้เนาะ ถ้าจะได้ก็ติดต่อคณะกรรมการเปิ้น ติดต่อตุ๊ปี้ต้อม ติดต่อป้อหลวงดาได้เน่อ เอาละ วันนี้อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา วันนี้จะเอาหื้อมันจบเลยเนาะ สามผูกรวด เพราะว่าอาทิตย์หน้าอาตมาบ่ได้มา อาทิตย์หน้าบ่ได้มา ก็อาตมาจะรวดสามผูกเลยเน่อ ศรัทธาญาติโยม จะเตสน์เล่าหื้อฟังสามผูกรวดเลย หื้อมันแล้วไปอะ แล้วอาทิตย์ต่อไปก็ค่อยว่ากั๋นว่าจะเอาธรรมหยังเตสน์ จะเอาธรรมหยังเตสน์ก็ค่อยว่ากั๋นเนาะ วันนี้อาตมาภาพจะ อ้อ มันเหลือ 13 14 15 เอารวดหื้อมันแล้ว แล้ว แล้วไปเลย มันจะได้บ่ได้ค้างคาดีเนาะ บ่ได้ค้างคาดี เอาละ ศรัทธาญาติโยม เถิงเวล่ำเวลาตี้จะได้เตสน์ธรรมเล่าธรรมแล้ว ก็เจิญ วันนี้ก็ขอเจิญคุณโยมรุ่งนิรันดร์ ปันดอนตอง เจ้าของสถานีวิทยุน่านฟ้าเรดิโอ ได้จุดเทียนธูปบูชาพระรัตนตรัย และจุดเทียนส่องธรรมเน่อ ลวดจุดเทียนส่องธรรมตวยเน่อ คุณโยมรุ่งนิรันดร์ ปันดอนตอง ได้จุดเทียนธูปบูชาพระรัตนตรัย และลวดจุดเทียนส่องธรรมเลย มันจะได้ง่ายเนาะ ศรัทธาญาติโยมตังหลายก็ประนมมือเน่อ วันนี้เจ้าภาพหลักอย่างเป๋นตางก๋านก็ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ขอเป๋นเจ้าภาพหลักอย่างเป๋นตางก๋าน และโดยมีศรัทธาญาติโยมทุกท่าน ทุกท่าน ฮ่วมเป๋นบริวาร ฮ่วมเป๋นเจ้าภาพตวย ทุกท่านเน่อ ลวดเป๋นเจ้าภาพตวยกั๋น ป้อสมศักดิ์ แม่ศรีเพ็ญนี่ก็จะตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย อุ๊ยแก้ว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จินาอิ แล้วก็ยังมีนายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี เปิ้นก็จะตางไปหาป้อสอนชัย อุ๊ยคำ อุ๊ยทา นายภาสกร ชัยกาวิน อันนี้เปิ้นก็ขอตานต๋ามนี้เน่อ นี่ ป้อสมศักดิ์ แม่ศรีเพ็ญ แล้วก็ลูกหลาน แล้วก็ป้อเฒ่าแม่เฒ่าเปิ้นนะ เออ เปิ้นก็ขอตานไปหาต๋ามนี้เน่อ ก็ต๋ามเป้าประสงค์ของต้านเนาะ เปิ้นก็เอาปอนเนาะ เปิ้นก็เอาปอน แล้วก็ศรัทธาญาติโยมตังหลายตวยเน่อ ตี้เป๋นเจ้าภาพร่วม ก็ขอหื้อได้บุญได้กุศลเหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมี เอาละ อาตมาภาพจะได้เริ่มเล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนั้นเน่อ เสียงอัดๆ แต๊ โอ้ มันเจออากาศเย็นนี่บ่ไหว เออ ศรัทธาญาติโยม มันเจออากาศเย็นนี่มันปะ หน้าแก่พ่องเนาะ หนาวก็หนาวแต๊ๆ ละ เย็นจิ้วจิ้วจิ้ว เอาเนาะ ได้เวลาละ ได้เวลามานักต่อนักแล้วเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ตางบุญ หื้อตานบ่ขาด หื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ไถ่กดแขวนรักษา ปากั๋นมาตั้งแต่เจ๊า เปื้อนั่งเฝ้าฟังธรรม จึงดาจ๋ำฟังดี เอาเป๋นตี้สอนใจ๋ จักร่ำดับไปแต่ต๋น ติ๊กสืบส้นเถิงป๋าย ขอด้วยปริยายหลายแล บ่เว้นแว่บทใด ขอศรัทธาตังหลายมวลหมู่ จงตั้งโสตะอยู่ดาฟังไปบัดนี้แลนา เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็จะได้เตสน์ได้เล่าธรรมหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ในผูกตี้แล้วนี้ ก็ด้วยว่าพระเจ้าจ๋ำปา เนาะ เจ้าพญาเมืองจ๋ำปา ได้ยินลูกสะใภ้กล่าว ว่าลูกสะใภ้เขียนจดหมายไปเถิง ว่าหื้อมาลู่เอาเมืองพันธุมติราชา ของเจ้าแป๊ะคำ ก็ โอ้ บ่ยอมแน่ ตังห้าเมืองเปิ้นก็ โอ้ บ่เอาอะ เมืองของเปิ้นอยู่กั้นกึ่งรุ่งเรือง แต่ว่าเมืองจ๋ำปาเนี่ย เจ้าเมืองจ๋ำปาก็จะมาลู่เอาติ๊กๆ เมื่อมาลู่เอา ก็ยกทัพโยธาไป แล้วเขียนจดหมายว่า ขอหื้อส่งบรรณาก๋าร ส่งเมืองพันธุมติราชนี้มา ถ้าฮักตั๋วกั๋วต๋าย โอ้ เจ้าพญาแป๊ะคำก็ตอบไปว่า โอ้ เฮาบ่อาจตี้จะทำต๋ามต้านได้ เมืองนี้เฮาก็ได้มาโดยชอบ ต้านจะมาลู่เอานี่เป๋นก๋านบ่ควร ก็ทำหื้อเจ้าพญาจ๋ำปาโขด ยกทัพโยธาเข้าล้อมเมือง ยิงสีหน้าปืนไฟ ยิงปืนไฟเข้าใส่ บางคนก็โกลาหลอลหม่าน บางคนก็ขี่หลังป้อเมีย บางคนก็ขี่หลังแม่เมีย บางคนก็อุ้มป้อเมียโลด เกิดโกลาหลอลหม่าน จ๋นเถิงกระทั่งว่า เจ้าพญาแฟะกำต้องสั่งหื้อคนตังหลายเข้ามาอยู่ในเวียงในวังหมด เปื้อว่าบ่หื้อใผได้แตกแถวอยู่ตางใด ยามนั้นเสนาอำมาตย์ก็ฮับอาสาฮบ ฮบไปฮบไปก็ไปไหนก็ต๋ายกั๋นไปนักไปหนา ต๋ายกั๋นไป เจ้าพญาแฟะกำก็ร่ำเปิงเถิงอ้ายตี้เป๋นเสือ มาฮบ ขอมาจ้วยกำลอ วันนั้นมันจบตรงนี้เนาะ ต่อไปนี้ก็จะมาเล่าต่อนะ ส่วนว่าเจ้าพญาจ๋ำปา โอ้ ก็หมู่เสือมาลักเอา ก็ยังบ่หลาบเตื้อ บอกประชากรยังมีแหมนักอยู่ ก็ตั้งทัพแหม บ่ไปเตื้อ ก็เสนาอำมาตย์ตังเมืองพันธุมาติราชนี่ก็ออกฮบแถม เมื่อออกฮบก็ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ก็เหลือในเมืองพันธุมาติราชนี่ก็บางหูบางต๋า เขาก็ไปฟ้องเจ้าพญาแฟะกำบอกว่า โอ้ ขอเดชะพระยามิตรเกล้า บ่าเดี่ยวนี้ในเมืองเฮา พลเมืองเฮาต๋ายไปนัก เสนาอำมาตย์ทหารตังหลาย จะเยียะอย่างใด ยามนั้นเจ้าพญาแฟะกำก็อธิษฐานจิตเถิงอ้ายผู้เป๋นพญาครุฑ ผู้ตี้เป๋นหยังก็ ผู้ตี้เป๋นพญาฮุ้ง ผู้ตี้เป๋นพญาฮุ้ง ก็ขอหื้อมาฮบแต๊ๆ เน่ออ้ายเน่อ ยามนั้นพญาฮุ้งกับพญาเสือผู้เป๋นปี้อ้ายในจาติก่อนก็ปากั๋นออกมา ออกมาฮบมา โอ้ ถือคาดว่าฮุ้งก็โฉบเฉี่ยวเอาคนไปกิ๋น พญาเสือก็เอาคนไปกิ๋น เอาคนของเจ้าจ๋ำปานั่นนะ ลากไป ลากไป โอ้ ทำหื้อพระเจ้าจ๋ำปา เจ้าพญาจ๋ำปานี่ กั๋วโลด กั๋ว ก็ยกทัพหนีไปก่อน ยกทัพหนีไปก่อน ไปตั้งหลักก่อน บ่หลาบเตื้อ เดี๋ยววันหลังจะมาเอาคืนแถม เมื่อเจ้าพญาตังหลาย คือพญาฮุ้ง พญาฮุ้งแล้วก็พญาเสือ ได้จ้วยน้องแล้ว ก็บอกอธิษฐานจิตบอกว่า เออ ถ้าว่าน้องมีหยังก็บอกกับปี้เขาเน่อ แต่ปี้เจื้อแน่ว่าเจ้าพญาจ๋ำปาเนี่ย มันบ่ลดลาวาศอกง่ายๆ หรอก เออ จะใดจะใดก็มันตึงจะฮบ มันตึงจะมาอยู่อะ ก็เป๋นแต๊เนี่ย ศรัทธาญาติโยม เจ้าพญาจ๋ำปานี่ ปิ๊กไปก็ไปซ่องสุมทหาร เสนาอำมาตย์ บอกว่า สูบ่าเดี่ยวนี้แป๋งเฮือหลายๆ ลำนึ่ง เพราะว่าฮบตางบกบ่ได้ ต้องฮบตางน้ำ ต้องมาเมื่อคืน ต้องมาเมื่อคืน ถ้ามาเมื่อวานนี่บ่ไหวแน่ มาเมื่อวานนี่เสร็จเสือเสร็จฮุ้ง เฮ้ย บ่ได้ความ เฮาจะต้องฮบ เฮาจะต้องไปเมื่อคืน แล้วจู่โจมเมื่อคืนเอา ก็หื้อ คนตังหลายแป๋งเฮือ 100 ลำ 100 ลำ แต่ละคนเนี่ย ต้องบรรทุก แต่ละลำต้องบรรทุกคนอยู่ประมาณ 100 คน หรือ 1,000 คน แป๋งเฮือหื้อได้ เขาก็ปากั๋นแป๋งเฮือใหญ่ แป๋งเฮือใหญ่ ตึงวันตึงคืนนึ่ง โด เดือนนึ่งหื้อเสร็จเน่อ เฮือ 100 ลำนี่นะ เดือนนึ่งหื้อเสร็จ เขาก็จ้วยกั๋นแป๋ง โอ้ หมู่เสนาอามาตย์เมืองจ๋ำปา หมู่ไพร่พลตังหลาย หมู่ไพร่ฟ้าตังหลาย ก็บอกเจ้าพญาจะไปฮบตี้ไหน พ่องก็ โอ้ บ่ฮู้นะ เจ้าพญาจะไปฮบตี้ไหนก็บ่ฮู้ ก็ถามกั๋น เจ้าหมู่คนตังหลายก็ไปตอบกั๋น เออ ก็ไปฮู้กับเปิ้นเนาะ เรื่องเจ้าเรื่องนายอีกเฮ้ย เรื่องเจ้าเรื่องนายสิจะไปถามเต๊อะ มีใผฮู้ได้ เมื่อแป๋งแล้ว ก็ลักลอบไปเมื่อคืน เพื่อจะไปฮบเอาเมืองของเจ้าแป้คำ เอ้ย ศรัทธาญาติโยมตังหลาย เนี่ยเปิ้นว่าคนเฮานี่ เมื่อพ่ายแพ้แล้ว ก็บ่หลาบเตื้อ จะเอาแถม จะไปฮบเอาเมืองเปิ้นแถม เมื่อจะฮบเอาเมืองเปิ้น ก็เยียะจาใด ตั๋วเก่าผิด ตั๋วเก่าก็บ่ยอมฮับผิด จะเอาได้เนี่ย คนโบราณเปิ้นว่า ได้คืบก็จะเอาศอก ได้ศอกจะเอาวา เออ เจ้าพญาจ๋ำปานี่นะ ก็จะเอาเมืองเปิ้นติ๊กๆ ทั้งตี้บ่ได้มีความโกรธความเกลียดหยัง แต่ด้วยความว่าฟังกำลูกสะใภ้ว่า ก็จะเอาเมืองเปิ้นติ๊กๆ นะ ศรัทธาญาติโยม ก็จวนกั๋นไปแถม ทีนี้ลักลอบไปเมื่อคืน กึ๊ดว่าพอไปเถิงก็ พอไพร่พลหลับ ก็จะโจมตี๋เอา จะโจมตี๋เอาเมือง ส่วนว่าเจ้าพญาแป้คำนั้นก็บอกคือกับเสนาอามาตย์ว่า ตู่เขาอย่าได้ประมาทเน่อ เขาว่าเจ้าพญาจ๋ำปานี่คงบ่ลามือแน่ คงจะยกทัพมาฮบเอาเมืองเฮา แล้วก็เป๋นอย่างอั้นแต๊ๆ เพราะว่าคนเฮานี่เมื่อเหล้าเข้าปากเนาะ เจ้าพญาจ๋ำปานี่มันก็ซ่องสุมไพร่พล เมื่อมันแป๋งเฮือได้ 100 ลำ มันก็บรรทุกคน ลำละ 100 คน 100 คน มันเป๋นจาใด ศรัทธาญาติโยมว่า เออ 10 ก็ปานละ 10 ก็ปานละ 100 ก็หมื่นละ ศรัทธาญาติโยมว่า นำเอาคนไปแถม แล้วก็ไปซุ่มไว้ว่า ต๋อนก๋างคืนจะโจมตี๋ ส่วนคนตังหลาย เมื่อไปเถิงในเมืองนั้นแล้ว ก็ไปซ่องสุมกิ๋นเหล้า กิ๋นเหล้ากั๋นในเฮือ แล้วก็โห่ฮ้องกั๋น โห่ฮ้องกั๋นอย่างโกลาหลอลหม่าน เมื่อนั้นหมู่คนตังหลายตี้อยู่นอกเมืองก็ได้ยินเสียงโห่เสียงฮ้องกั๋น ก็เลยไปทูลเจ้าพญาแป้คำว่า บ่าเดี่ยวนี้ข้าศึกปิ๊กมาแถมแล้ว เจ้าพญาแป้คำก็เลยอธิษฐานจิต หื้อผู้เป๋นเสือแถมครั้งนึ่ง ว่า โอ้ เจ้าพญาแป้คำนี่มัน เจ้าพญาจ๋ำปานี่มันบ่หลาบเฮ้ย เฮ้ย มาแถมละ จะมาฮบเอาบ้านเอาเมืองเฮา จะมาฮบเฮาแถมแล้ว เสือ แล้วพญาฮู และเตวดา แล้วก็พญานาค ผู้เป๋นอ้ายในจาติก่อน ก็มาผสุมจุมนุมกั๋น เมื่อมาผสุมจุมนุมกั๋นแล้วก็ต่างคนต่างถ้าฮับเอา ต่างคนต่างก็ถ้าประมือกับไพร่พลของเจ้าพญาจ๋ำปา เจ้าพญาจ๋ำปาก็หลับก่อน หลับก่อน ฟั่งเตื้อ เดี๋ยวหลับสักนิดก่อน ก็เดี๋ยวค่อยโจมตี๋ เนี่ย ก็อย่างว่านะ คนตี้กิ๋นเหล้าเข้าไปอะ มันก็คึกคะนองเป๋นธรรมดา ก็ไห้ไห้หุยเดือดกั๋น ยามนั้น พญานาค ซึ่งเป๋นอ้ายของเจ้าแปะคำนี่ก็เข้าคบเอา เข้ามาโจมตี๋ ตวัด ซัดเอาเฮือตังหลายคว่ำหมด เฮือตังหลายคว่ำหมด โดยก๋านแป๋งเป๋น ป๋อมเป๋นเฮือใหญ่เข้าโจร ก็เฮือตังหลาย 100 กว่าลำ คว่ำหมดเลย เมื่อคว่ำหมด ไพร่พลก็พ่องก็รอด พ่องก็ต๋าย ตี้ออกไปก็โดนพญาฮูย่ำเอาไปกิ๋น พญาฮูย่ำเอาไปกิ๋นพ่อง เสือคาบไปกิ๋นพ่อง รวมเถิงเจ้าพญาจ๋ำปาก็ถูกพญาเสือคาบเอาไป หมดท่าแล้วบ่กำนี้ หมดท่าแล้วบ่กำนี้ โอ้ ส่วนอำมาตย์ก็เข้าฮบเข้าโจมตี๋ ก็ถูกฆ่ากั๋นไป ต๋ายกั๋นไปเป๋นจ๋ำนวนนัก ศรัทธาญาติโยม อันนี้ก็คือ ทีนี้ก็เจ้าพญาแปะคำก็ได้ฮับชัยชนะ อ้ายตังหลายก็บอกว่า เออ น้อง บ่มีใผละเน่อ อ้ายจัดก๋านหื้อหมดละ เจ้าพญาจ๋ำปา ขนาดจะต๋ายอยู่แล้วนะ บอก โอ้ ขนาดห้ามาเมื่อคืนนะบ่เฮ้ย ขนาดโจมตี๋มาตังเฮือนะ แฮ่หมู่นี้ยังตวยมาแหมอยู่ เออ บ่าเดี่ยวนี้หาจะต๋ายแล้ว เสือก็ลากไปกิ๋นได้ ทีนี้ก็เจ้าแปะคำก็ได้เฉลิมฉลองแล้วก็มอบบำเหน็จรางวัลหื้อแก่คนตังหลาย ตี้มาจ้วยฮบจ้วยหยังกั๋น คนตี้ต๋ายก็เยียวยาไป คนตี้มีจีวิตอยู่ตี้พิกลพิก๋านก็เยียวยาไป ส่วนผู้ตี้ยังรอดจีวิตมาก็หื้อบำเหน็จคุณงามความดีเลื่อนขั้นของทหารตังหลาย เจ้าแปะคำนี่อยู่มาก็ได้ลูกเนาะ ก็เมินมาก็หื้อสมบัติแก่ลูกตังหลาย หื้อสมบัติแก่ลูก เปิ้นก็มีอายุอยู่เถิง 120 เจ้าพญาแปะคำนี่นะ มีอายุอยู่เถิง 120 ก็เมื่อล่วงลับดับขันธ์ไปก็เอาจิตวิญญาณไปเกิดบนสรวงสวรรค์จั๊นฟ้า มีปราสาทตี้จั๊นดุสิต จั๊นดุสิต ตึงป้อเมียแม่เมียนั่นเนาะ อ้าว เมื่อพระเอกนางเอกต๋าย พระเอกนางเอกต๋าย ธรรมมันก็จบอะ ตึงสามผูกนี่ ตี้ว่าโดยย่อโดยละเอียด ก็จบลงอะเนาะ ธรรมตึงสามผูกนี่นะ จบลง มาเถิงต้านนี้ธรรมมันก็จบตึงสามผูกนะ ศรัทธาญาติโยม เปิ้นก็จักญาติว่า อันว่าพระเจ้าจ๋ำปาก็คือพระเตวทัตเถรในกาลบัดนี้ ส่วนว่าป้อพันธเสนา ก็คือพญาสิริสุทโธทนะ ป้อแห่งเฮาตถาคตในกาลบัดนี้ ส่วนอันว่าแม่ของเจ้าแปะคำในจาตินั้นเนี่ย เมียของเจ้าพญา เมียของพันธเสนาเนี่ย ก็คือมาเป๋นพระนางสิริมหามายาเทวี แม่เฮาตถาคตะ แม่เฮาตถาคตในกาลบัดนี้ ส่วนว่านางกาลวรรณา ก็คือนางจิ๋มจามานวิกาในกาลบัดนี้เนาะ เปิ้นเล่ามา ส่วนอันว่าพระธิดาวิมาลาก็คือมาเป๋นพระนางยโสธรา แม่ของเจ้าราหุลในกาลบัดนี้ ส่วนว่าลูกก็คือเจ้าราหุลในกาลบัดนี้ ส่วนอันว่าเจ้าพญาแปะคำ ก็คือเฮาพระตถาคตในกาลบัดนี้ เมื่อจบพระธรรมเทศนาผูกนี้แล้ว ส่วนคนตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันต์ในกาลบัดนี้ กู้ผู้กู้คนต่างบุญสมภารได้กระทำในชาติแล้วปางหลัง ธรรมมันจบไปแล้วเนาะ ศรัทธาญาติโยม ขออนุโมทนากับป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย ตี้ได้ตานในวันนี้ ก็ขอหื้อบุญกุศลใดตี้ต้านได้ตาน ก็ขอสัมฤทธิ์ผล ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน นั้นจึงจักมี อ้าว ศรัทธาญาติโยมเน่อ ธรรมมันจบแล้วเน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเทศนา สุวรรณแปะคำมาผูกตี้ 13 14 15 ก็เป๋นผูกสุดผูกซ้อย ก็บังคมสมเร็จสาธุ สาธุ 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 เตศน์เมินเจ็บหลังเจ็บแอว นั่นเน่อ ศรัทธาญาติโยม อ้าว ธรรมมันจบแล้ว อาตมาภาพก็เจิญจวนคณะศรัทธาญาติโยม เดี๋ยวเวลาปอตี้จะเอนก็ตันอยู่เนาะ วันนี้ตันปะเลอะปะเต๋อแต๊ อ้าว ศรัทธาญาติโยม ต่อไปก็ป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ประเคน เตศน์เมินละ เจ็บหลังเจ็บแอว ประเคนพระพุทธเน่อ แล้วก็คุณโยมรุ่งนิรันดร์ ปันดอนตอง แล้วก็คุณโยมรุจิสมบัติ เงาคำ มาประเคนกั๋นพระธรรมเน่อ คุณโยมรุ่งนิรันดร์ ปันดอนตอง แล้วก็คุณโยมรุจิสมบัติ เงาคำ ประเคนพระธรรม อ้าว ฮ่วมกั๋นประเคนเน่อ เอาเจ้าภาพหลักอย่างเป๋นทางก๋านมา ป้อศักดิ์ แม่เพ็ญ มาเลย ป้อศักดิ์ แม่เพ็ญ ประเคนกั๋นเตศน์เน่อ ประเคนกั๋นเตศน์ อ้าว ประเคน ประเคน เอาละก็ศรัทธาญาติโยมตี้จะมาประเคนกั๋นเตศน์กั๋นธรรม เอาเจิญเลย มา มา มาประเคนกั๋นเตศน์กั๋นธรรมเนาะ อ้าว มาเลย มาเลย คนใดตี้ไปบ่ได้ คนใดตี้มาบ่ได้ มาประเคนเองบ่ได้ เอาป้อศักดิ์โล่น แม่เพ็ญ ขาวเตี้ยโล่น ป้อศักดิ์โล่นเน่อ โล่นไปฮับเลย ก็หลวงพงษ์เนาะ หลวงพงษ์ป่าซาง ก็หลวงพงษ์บ้านแซมก็ไปฮับเอากำเน่อ เอาไปฮับเอากำ อ้าว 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 ป้อเจ้า โอ้ แม่เพ็ญ ขาวเตี้ยโล่น ศรัทธาญาติโยมทุกคน จะเป๋นเจ้าภาพก็นักหนาปะป้านเนาะ มันเป๋น โอ้ อ่ะ แต่ละสถานี มันเป๋นครับ เปิ้นก็ขอ เตียวโล่นได้บ่ครับ เน่อ เปิ้นก็ขอเป๋นเจ้าภาพ เอา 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 มาเลย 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 โอ้ ก๋านเตสน์ก๋านธรรมแต่ละวันนักแหน ป้าๆ เน่อ บริวารเปิ้นนักเน่อ แม่เพ็ญเน่อ เกิดจาติหน้าฉันใดจะได้เป๋นเตวบุตรเตวดา บนสรวงสวรรค์จั๊นฟ้าวิมานธรรม บริวารก๋านกิ๋นก๋านตานนี่นะ อ้าว มากั๋นแล้วเนาะ หมดแล้วเนาะ เอาปอนเน่อ เอาปอนเน่อ เออ ศรัทธาญาติโยมตี้ตั้งจิตตั้งใจ๋ ตั้งจิตมาแต่ไก๋ ตั้งจิตมาแต่บ้าน ตั้งปณิธานมาแต่ไก๋ ขอกิ๋นขอตานในวันนี้ อนุโมทนาบุญเน่อ ศรัทธาญาติโยมหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยเตชะบุญกุศลบุญฝูงนี้ ขอหื้อต้านตังหลายได้ตั้งปณิธาน ได้ตั้งว่าจะกิ๋นจะตานไปหาผู้ใดก็ขอสะมิชฌะตุ ขอสมความมุ่งมาดปรารถนาจุเยื่องจุประก๋านนั้นจุจักมี จายะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เสร็จแล้วเน่อ ศรัทธาญาติโยม อ่ะ ก๋านเตสน์ก๋านธรรมก็เรียบร้อยแล้ว อ่ะ ศรัทธาญาติโยมอยู่จุดตางใด ฟังเตสน์ฟังธรรมกั๋นแล้วก็ขอหื้อสบายอกสบายใจ๋เน่อ ศรัทธาญาติโยม อ่ะ หื้อสบายอกสบายใจ๋เน่อ โอ้ อากาศมันหนาว ศรัทธาญาติโยมฟังเตสน์ฟังธรรมแล้วก็นอนเน่อ อ่ะ นอนเถอะนะ เพราะอากาศมันเย็นเกิน อากาศมันเย็น ศรัทธาญาติโยมพ่องเขา อากาศเย็นแต๊เย็นว่า อาจ๋ารย์เหย เจ้าตึงบ่ลุกจากตี้นอนลุก อ่ะ เขาบอกว่ากั๋นนะ เจ้าจะหลับไปอะเน่อ แม่จะหลับไปอะเน่อ อ่ะ หลับไปก็ได้เน่อ หลับไปก็ได้ มันเป๋นรายก๋านตี้ท้าทายคนดู รายก๋านตี้ท้าทายคนฟังเหมือนกั๋นนะ รายก๋านนี้นะ มันเป๋นรายก๋านตี้ท้าทายคนฟังเหมือนกั๋น จะมีคนฟังนักก่อแห เออ จะมีคนฟังก่อแห นี่นะ เอา มีคนฟังอยู่ก็ เออ อนุโมทนาบุญเน่อ วันนี้ โอ้ อากาศก็เย็นมา เย็นมานี่ ศรัทธาญาติโยม เออ เดี๋ยวนี้อาตมาไล่ปิดพัดลมหมดอะ เออ ไล่ปิดพัดลมหมดอะ มันเย็นน่ะ ศรัทธาญาติโยม มันเย็นขนาด ปิดพัดลมหมด เน่อ ศรัทธาญาติโยม อาตมาจะไปพักสักกำนึ่งเนาะ อาตมาจะพักฉันน้ำฉันท่าสักกำกั๋น เออ แต่เดี๋ยวอาตมาจะพักฉันน้ำกำเน่อ ฉัน ยัง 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 เออ ก็เดี๋ยวจะได้เตียวไปเตียวมา จะกำยืดเส้นยืดสายกำเนาะ เสียงมันก็จะไม่เอาไหนแล้วนะ วันนี้เนี่ย โอ้ กำเดียวเน่อ ศรัทธาญาติโยมจะไปฟั่งไปไหนก็นะ กำเดียว ช่วงตี้สอง ค่อยมาฟังกั๋นต่อ ไปไหนกั๋นเน่อ อาตมาพักรายก๋านช่วงแรกกำเดียว ก็เดี๋ยวก็ปิ๊กมาปะกั๋นเน่อ ขอเจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ลองติดต่อหาครู จ๋น ครูบารักษ์อยู่นะครับ กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จะโทรมาหาผม เครียด กิ๋นเหล้า ก็เลยยิ่ง โทรศัพท์ ยิ่ง โทรฟรีนะครับ ก็เลิกสิ เหล้าอะ เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ครูบารักษ์กำลังต่อสายพ่วงมาหาผมสักครู่เดียวนะครับ นิมนต์ครูบารักษ์ต่อได้เลยครับผม แล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ก็มาถึงช่วงตี้สองของรายการ สัพเพเหระปกิณกะธรรมะ ป้อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ก็มาถึงช่วงตี้สองแล้วเน่อ ศรัทธาญาติโยม โอ้ ท่ามกลางบรรยากาศหนาว ท่ามกลางบรรยากาศหนาว ศรัทธาญาติโยมเนาะ ใผตี้ลุกมาฟังก็สุมผ้าเน่อ สุมผ้าตวย ศรัทธาญาติโยมตี้เปิดเครื่องฮับฟังก็สุมผ้าตวย หรือว่าต้านห่มผ้านอนเลยก็ได้เน่อ ศรัทธาญาติโยม อ่ะ ไม่สงวนลิขสิทธิ์เนาะ โอ้ย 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 เออ เอ้ย ศรัทธาญาติโยม ศรัทธาสาธุชนเฮาก็ เนาะ ฮักษาสุขภาพร่างกายของใผของมันเน่อ ศรัทธาญาติโยมเน่อ บรรยากาศนี้มันก็หนาวเนาะ มันเปิงอะหยังดี ข้าวหลาม ข้าวหลาม ข้าวหนุกงาเนาะ มันเปิงของมันนะ ข้าวหลาม ข้าวหนุกงาเนี่ย มันเปิงของมันช่วงยามหนาวเนี่ย เออ ตื่นมา ปอยตวย เผาข้าวหลามกั๋นตวย เออ มันสุดยอดของมันแล้วเนาะ ปี๋นี้คงจะลดลงนะ ปี๋นี้ถ้าว่า มันน่าจะลดลงยิ่งกว่าเก่าอะ อุณหภูมิหรือว่าความหนาวนี่นะ ศรัทธาญาติโยม อ่ะ หนาวหน่อยก็หนาวไปเนาะ มันเนี่ยใดมัน อากาศของมันมาก่อน บ่มีหยังอะ ฮ้อนกับหนาว เออ ฮ้อน ฝน หนาว อากาศสามฤดูของปี๋แต่ละปี๋ ถ้าไปเจอภาคใต้ก็บ่ไหว ภาคใต้มีฝนแปดฤดู เอาฝนแปด มีฝนอยู่ 8 เดือน มีแดดอยู่ 4 เดือน บ่มียามหนาว โดยเฉพาะปี๋นี้ฝนกระหน่ำตังหาดใหญ่ โอ้โห หาดใหญ่กาจังหวัดตรัง จังหวัดหยังหลายๆ ตี้นะ ของภาคใต้ ท่วมอรไทยกั๋นปี๋นี้ บ้านเฮาว่าหนาว เปิ้นซ้ำเจอน้ำ ถ้ามันมาบวกกับหนาว แถมนี่ก็ต๋ายก็ปอดีเนาะ ต๋ายก็ปอดีนะ ถ้ามันไปบวกหน้าหนาวนี่นะ แต่ว่าน่าบุญว่าบ้านเปิ้นบ่มีหนาว บ้านเปิ้นมีกับฝนกับแดด มันก็ทำหื้อบรรยากาศมันก็ไปอย่างนึ่ง ถ้ามันไปเจอหนาว เจอเย็น แต่มันก็ต๋าย ต๋าย ต๋ายลูกเดียว ฝากไว้กับหมู่บ้านเฮาเนาะ ตังเฮาก็ถือว่าดีตี้สุดนะ มันมีอากาศสามฤดู ฮ้อน ฝน หนาว ก่อนตี้อาตมาภาพจะวางสายหื้อกับศรัทธาญาติโยม ก็ขอ ในปี๋ใหม่ตี้จะมาเถิงนี้ ขอศรัทธาญาติโยมเฮา ทำบุญทำตาน หรือว่าศรัทธาญาติโยมจะไปตางใดในช่วงปี๋ใหม่ ก็ขอหื้อเดินตางโดยสวัสดิภาพปลอดภัยก็แล้วกั๋น ข้อสำคัญอย่าได้ประมาทลาสา อย่าได้ประมาท คนเฮาถ้าประมาทเมื่อใด ประมาทเกี่ยวกับความคึกคะนอง ประมาทเกี่ยวกับกิ๋นเหล้าเมายาเมื่อใดก็จะทำหื้อเสียแข้งเสียขา เสียจิตเสียใจ๋ไปตลอด ขอศรัทธาญาติโยมเฮาอย่าได้ตั้งอยู่ในความประมาทนะ ปี๋หน้านี่เป๋นปี๋ม้าทอง ปี๋นี้เป๋นปี๋งูน้อย งูก็จะไปละ งูทอง ต่อไปก็จะเป๋นปี๋ เปิ้นฮ้องว่าปี๋ม้าทอง ม้าทองจะเข้ามาแหมแล้ว ต้อนฮับปี๋ม้า ปี๋ม้าจะมาแล้ว ศรัทธาญาติโยม 2026 นี่จ้ะ เนาะ 2026 อันนี้ต๋าม ค.ศ. นะ คริสตศักราช 2026 ถ้าเป๋นพุทธศักราช พ.ศ. เฮาก็ 2569 2569 เน่อ ศรัทธาญาติโยม อันนี้ก็ศรัทธาญาติโยมก็เหลือเดือนเดียวได้นะ เหลือแถมเดือนเดียวก็จะเตี้ยงปี๋แล้ว ศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมเฮาก็ อย่างตี้อาตมาว่า อย่าได้ประมาท อย่าได้เลินเล่อ คนเฮาถ้าประมาทเลินเล่อไป ความสูญเสียต่างๆ มันก็จะมาเถิงเฮากา ญาติเฮากา ฉะนั้นจะเดินต๋าเดินตางไปไหนในช่วงนี้มันหนาว หมอกมันปกคลุม ก็ขอหื้อศรัทธาญาติโยมไปไหนก็ระมัดระวังกั๋นพ่องเน่อเนาะ ไปไหนก็ขอหื้อระมัดระวังกั๋น ด้วยความเป๋นห่วงเป๋นใย จากรายก๋านสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใต้แจ้งเนาะ อ้าว เมื่อได้อู้ได้จ๋า เป๋นตี้ปออกปอใจ๋ ก็จะเปิดสายเจ๊าหน่อย เพราะว่าช่วงนี้มันเวลามันน้อย ช่วงนี้เวลามันน้อย ผู้ศรัทธาญาติโยมได้โทรเข้ามา อ้าว อาตมาวางสายหื้อแล้วเน่อ 083 761 1775 083 761 แม่สายทอง ธัญญาเกี้ยว ไปไหนไป โอ้ ติดออก ติดออก นี่เราบอกชัดเจนดีเจ้า อ้าว ขอบคุณนักๆ เน่อแม่ ค่ะ สุขภาพหนาวนะ น่ะ เย็นว่า เออ เย็นแต๊เน่อแม่สายทอง ไหว้ขอพรผู้ดังอย่างน้ำแข็ง เป็นกำลังใจนะเจ้า อ้าว ขอบคุณแม่สายทองเน่อ เจ้า สวัสดีเจ้า ครับ แม่สายทอง ธัญญะเกี้ยว มาแล้วเน่อ ห้วยกาน อ้าว ศรัทธาโยมมา เจริญปอน หลวงตา นมัสการครับ โอ้ เย็นเจี๊ยบเลยอาจ๋ารย์ หลวงตา ครับ วันนี้รู้สึกจะอุ่นขึ้นเนาะ หลวงตาเนาะ ครับ ครับผม ครับ นมัสการครับหลวงตา หลวงตากฤษ อุทยานปางโม่ เชียงดาว เจริญปอน แม่เพ็ญ ครับ หยาดน้ำแล้วเนาะ โอ้ ครับ เอา ขอบคุณแม่เพ็ญ อย่างนั้นเน่อ เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า อุ้ยอิน แม่อุ๊ยได้ยินสองสถานีกั๋นเน่อ แต่ก็ยังหลวงบ่ได้ยิน โอ้ น่ะ จูนกั๋นอยู่นี่แหละ โอ้ เปิ้นได้ฟังหลายช่องทาง ครับ เจ้า อย่างหาฝนมาเนี่ย เออ วันนี้มันชัดเจนมากวันนี้นะ วันนี้ เป็นกำลังใจให้เน่อ ครับ ได้อยู่เนาะ เจ้า อ้าว อุ้ยอิน อุ้ยอิน เจ้า ครับ หนาวเน่อ อุ้ย สะเมิงนะ หนาวเน่อ รักษาสุขภาพเน่อ หนาวตี้ลำเหนือ ครับ เออ ยินดีเน่อ อุ้ยอินเน่อ แต่เฮาว่าวันนี้จะดีหน่อยนะ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ยายน้อย ว่าไปเลย ฉันว่าเอา พี่น้องตี้ของร้านนั้นนะ โยนพุทธคุณ 108 รอบนะ ขอเจิญศรัทธาแม่หลวงพันเจ้า ปีตี้ 16 พวกเฮา พวกเฮา แม่หลวงพันเจ้า สักครั้งเจริญ แต่มีเวลายายก็ขอเจิญสักครั้งเจริญ วันนี้วันเก่า ตี้ไปบ่ไหว เพราะว่าแต่เฮาอยู่ตี้เฮาบ่ได้เล่นนา จะไปบ่ย่อลงมา พุทธคุณกายสูตรสามรอบเจ้า นึกถึงคุณบริสุทธิ์แท้เล่า ปัญญาเจ้าเจนธรรม กรุณาคุณนานัง คือปฏิธรรมคุณธรรมเจ้า ผู้ธรรมไปตามแม่เป่าสองรอบนะเจ้า พระธรรมในโลกทั้งเขา พี่น้องตังหลาย 10 รอบเนยนายอริยะสงฆ์เจ้า ส่วนพระพุทธเจ้า คุณพระเจ้าเก่า รักษาท่านเจ้าบวร ส่วนว่าธรรมะ คือคำสั่งสอน วินัยแน่นอน พระพุทธเจ้า อริยะสงฆ์ พระเจ้า พระเจ้าและนา ตี้สองนา สักทาคา อนาคา ตามเนื้อนาย พี่น้องตังหลาย เป๋นผู้ชายอรหันตะ เป๋นคนเป๋นอริยะ คนคารวะ เออ เจ้านายเออ เจ้าไหว้สาเจ้า อ้าว ขอบคุณยายน้อย อ่ะ ยายน้อยจัดหนักเน่อ เจริญปอน เอ้ย กอบแรกบัวที่ขอได้พาย ตลาดตะวันสายบัวเจ้า นมัสการเจ้านี่ครับเจ้า โอ้ แม่จันทร์มาแล้ว เจ้า ฟังตั้งแต่แรกเลย โอ้ อากาศมันเย็นเน่อ หนาว หนาวจั๊กกอ โอ้ หนักเน่อ ปี๋นี้นะ ปี๋นี้มันจะหนาวเหมือนกับแถวก่อน เออ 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 หนาวแน่หนาวอ่ะ นุ่งเสื้อ 2 เดือน 3 เดือน มันยังเย็นอยู่อ่ะ ดีนะ เมื่อเช้ามันแดดออกเจ๊าอยู่ เออ เนาะ เจ้า ถ้ายังฝนตก หนาวๆ ยังใต้ๆ เฮาเนี่ยได้อยู่นะ โอ้ เนาะ ยิ่งเฮาบ่เกยไปอยู่อย่างนั้นน่ะเนาะ ค่ะ โอ้ ถ้าบุญเฮาแต๊ๆ เนาะ ตางเหนือนี่บ่ ตางเหนือล้านนาเฮามันมีก้าหนาวบ่ได้นะ เจ้า เออ หนาว ลุกตี 3 ก็ตึงบอกว่า มันตึงลุกจ๋นได้อะ มันย่ามเนี่ยนะเนาะ เออ มันย่ามเนาะ เจ้า ครับ ฟังธรรมตวย ก็ฟังธรรมตวย ธรรมก็ 5 โมงก็ดีไปใส่บาตรเนาะ เออ ขอหื้อได้บุญ อนุโมทนาบุญเน่อ แม่สมเน่อ เจ้า เจ้า แต่ตัววันสองวันสามวันขึ้นมาได้บ้าง เออ เออ เอา ยินดีเน่อ เจ้า ครับ เอาอย่างนี้เจ้า ก็ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า ครับ แม่จันสม มณีจักร อันนี้ก็แม่สาวแม่อายเน่อ ดู เออ ฝางกับไชยปราการยังบ่มาเตื้อ เออ ฝางกับไชยปราการยังบ่มาเตื้อเน่อ เออ ฝางแม่อาย ไชยปราการแม่อาย มามีสักสายเตื้อ เจริญปอน ครับ ครับ โอ้ ป้อหลวงโป่งมาแล้ว หนาว ฟังอย่างนี้แล้วก็ โอ้โห มาก หนาวเกินอะ หนาวเกินแต๊ จ้ะ ผมมาว่าอยู่ในห้องอะ เออ ก็เฮาออกไปนอกกั๋นเนาะ หนาว ผมก็นอก ก็เฮาออกไปอะ โอ้โห หนาวขนาดเนาะ ครับ จะตั้งใจยังไงครับผม อ๋อ ขอบคุณป้อหลวงโป่งเน่อ ครับ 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 ป้อหลวงโป่ง บ้านแต้มป่าซางมาแล้ว โอ้ นะ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้วนะ ปี้อ้ายแฟนพันธุ์แท้เฮา โอ้ ก่อนอื่นนั้นขออนุโมทนาด้วยครับ ผมไปได้ครับ เออ ติดงานครับ เออ ติดงานเนาะ ครับ ปอยหลวงครับ เออ เป๋นหยัง เป๋นหยังอ้ายเอ้ย อ๋อ เนี่ย ปอยหลวง เลิศเจริญนะครับ ครับ ขอบคุณเน่อ โอ้ ท่านออกรายการนี่ม่วนขนาดเลยครับเนาะ อ๋อ ม่วน เนาะ ครับ โอ้ เมื่อคืนธรรมะคลายเครียดม่วนขนาดเลยครับ แต่คืนนี้ม่วนกะ เออ เออ ม่วนขนาดเลยครับ เออ ม่วนกันเราเนาะ อ้าว ครับผม เอามาทางไหนครับ ครับ ขอบคุณเน่อ ครับ นมัสการครับ ครับ ขอบคุณเน่อ อ้ายแฟนพันธุ์แท้ มาแล้วเน่อ แต่คืนนี้อาตมา เจริญปอน เจ้า เจ้า แม่ศรีพร เจ้า วันนี้หนาว ยกเว้นหน่อยเนาะ อุ่นขึ้นมาหน่อย เออ วันนี้อุ่นขึ้นมาหน่อย เจ้า รักษาสุขภาพดีเน่อลูกเณร อ๋อ ขอบคุณเน่อ แม่ศรีทร เจ้า ครับ ฟังอยู่นะเจ้า ครับ ไหว้สาเจ้า ขอบคุณเน่อ แม่ศรีทร เปรมจิต แน่ เดี๋ยวนี้เปิ้นอยู่แม่ของเนาะ สันป่าตอง เจริญปอน ไหว้สาครับ จากไหน จากโป่งขาวครับผม ป้อถนัดเนาะ ครับผม ครับ ป้อถนัด ป้อถนัด โอ้ หนาวเนาะป้อ ครับ เอา ขอบคุณเนาะป้อเน่อ ครับผม ครับ ครับ ป้อถนัด นี่ก็ข่วงเปาเนาะ จอมตอง เออ ก็แม่เหลียวลอ แม่เหลียวมีไหน แม่เหลียว เออ แม่เหลียวลอมีไหน ข่วงเปา 083-761-1775 083-761-1775 เอามาหั้นเน่อ มีก่อ เอามา เจริญปอน แม่พิสมัย แม่พิสมัย โอ้โห หนาวขนาดนะ อ๋อ น่ากะว่านะ เอา ขอบคุณ ขอบคุณแม่พิสมัยเน่อ เอา ขอบคุณเน่อแม่ แม่พิสมัย นางแล อ้าว นางแลลำปางเน่อ แม่พิสมัยนะ เจริญปอน ค่ะ แม่น้องค่ะ แม่น้องวราลงค่ะ เคยโทรมาเลยค่ะ โอ้ จากตี้ไหนเนี่ย แม่น้องเนี่ย จากหมู่บ้านวราลงค่ะ ดอยสะเก็ดค่ะ ดอยสะเก็ดเนาะ หนาว หนาวค่ะ ไหว้สาเจ้า เออ หนาวเนาะ แม่อยากให้ถามว่า แม่เนี่ย ขับรถก็บ่เป๋นเนาะนะ ขี่รถติดก็เครื่องก็บ่เป๋นเนาะ เวลาวันเนาะ เวลาวันเพ็ญปี๋ใหม่ หรือวันเข้าพรรษาออกพรรษาเนี่ย เฮาบ่ได้ไป แต่รอละอ่อนว่าเฮาไปเนี่ย มันจะเป๋นจะไดเจ้า อ้าว ก็มันอยู่ตี้เฮามีเจตนาบุญแล้วนี่ เฮาตั้งใจ๋จะไปแล้ว แต่ว่ามันเป๋นเหตุตี้เฮาบ่ได้ไป ก็ยกมือไหว้ไปมือสา บ่เป๋นหยัง แม่ได้บุญอยู่ละเน่อ ก็พอแม่บ่ได้ไปวันของเปิ้นเลยนะ วันปี๋ใหม่ วันชาวบ้านแม่ก็บ่ได้ไป เออ เพราะว่าละอ่อนหมอเนาะ ทำงานแล้วก็วันหยุดเปิ้นก็ตื่นสาย แล้วเฮาจะมาฮ้องเปิ้นลูกศิษย์เนี่ย มันก็ เออ มันก็บ่ได้เนาะ เดี๋ยวรอเป๋นวันเสาร์วันอาทิตย์เนี่ย ก็ถึงจะไปอะค่ะ เออ เออ ก็ เออ บ่เป๋นหยัง บ่เป๋นหยัง ถือว่าบุญนั้นเกิดกับเฮาละ เจตนาบุญเกิดกับเฮาละเนาะ ค่ะ สาธุค่ะ เออ ยินดีเน่อ ค่ะ ดอยสะเก็ดนี่ก็หนาวเหมือนกันค่ะ หนาวค่ะ หนาวเนาะ ค่ะ แม่น้อง ดอยสะเก็ด อยู่หมู่บ้านวรารมย์ ดอยสะเก็ด บ้านวรารมย์ ดอยสะเก็ดเนาะ ค่ะ ยินดีเน่อ แม่น้องค่ะ ยินดีเน่อ ค่ะ ไหว้สาเจ้านะ ไหว้สาเจ้า เจ้า เออ แต่ยังคิดอยู่เลยว่า เอ๊ะ เฮาบ่ได้ไปตรงเปิ้นนี่มันจะบ่อยเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เฮาไปวันใดก็ได้หมดอะแม่ เจ้า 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 ยินดีเน่อ เจ้า เอาไว้คนอื่นอู้ข้างนอก ครับ แม่จะโทรมาใหม่นะคะ ได้เลย ได้เลย ไหว้สาเจ้า สาธุ แม่ แม่น้องบ้านวรารมย์ ดอยสะเก็ด อ้าว โทรเข้ามา ศรัทธาญาติโยม พอมีเวลาหน่อย เออ โทรเข้ามาเน่อ แต่เดี๋ยวเวลาจะหมดละ เออ เอา อาตมาปิดก่อนเน่อ เพราะว่าเดี๋ยวอาตมาจะประชาสัมพันธ์งาน แล้วก็จะจบพอดีเนาะ ประชาสัมพันธ์งานก่อน ประชาสัมพันธ์งานหื้อเปิ้นเนี่ยก่อน งานวัดอาตมาภาพก็ใก้มาแล้วเนาะ ศรัทธาญาติโยม งานวัดอาตมาภาพก็ใก้มาแล้ว ศรัทธาญาติโยมก็อยู่ตี้ไหนจะมาฮ่วมกั๋น จะมาฮ่วมกิ๋นฮ่วมตานก็น้อมเจิญเจริญปอนเน่อ ปี้ไอ้แฟนพันธุ์แท้บอก โอ้ เสียดายขนาด บ่ได้ไปสักกำ งานมันติด มันตรงกั๋น อ้าว บ่เป๋นหยัง เออ บ่ได้มาเตื้อนี้ก็เอาไว้งานประเพณีปู๊น ประเพณีวันตี้ 1 เมษา 69 ก็ยังมีอยู่เน่อ งานประเพณีวันตี้ 1 เมษา 69 ก็ยังมีอยู่นะ ศรัทธาญาติโยมเหย แต่ว่างานประเพณีจะมีอยู่ก่อ ก็มีเหมือนเดิมนั่นนะ เพราะว่างานประเพณีมันตึงละบ่ได้ 69 ปู๊นก่อนเนาะ เออ เดี๋ยวศรัทธาญาติโยมก็มากิ๋นมาตานกั๋นเน่อ เนาะ งานปอยหลวงนี่นะ แล้วก็วันตี้ 11 เนาะ วันตี้ 11 ก็สวดอิติปิโส 108 จบ วัดปากตางเจริญเน่อ ศรัทธาญาติโยม ก็บอกบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋นไปตวย บอกบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋นไปตวยเน่อ อ้าว ศรัทธาญาติโยม อาตมาก็ใจ๊เวลาพอสมควรแก่ก๋านเวลา ต่อไปก็นิมนต์ปะกับหลวงพ่อต้านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ เดี๋ยวเปิ้นจะมาอู้มาจ๋าศรัทธาญาติโยมนะ อาตมาก็ขอตั๋วลาไว้เปียงเต้าอี้ ขอตั๋วลาไว้เปียงเต้าอี้เน่อ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นกู้ผู้กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก